بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވަނީ، إنكم وما تعبدون من دون الله حصب جهنم أنتم لها واردون. ﷲ ވަޙީ ކުރައްވަނީ، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނާ ﷲ ތަޢާލާ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކޮށް އުޅުނު އިލާހުންތައް ވަނީ، އެއްޗެހިތައް ވަނީ، حصب جهنم، ވާނީ ނަރަކައިގެ ދަރުކަމުގެ. أنتم لها واردون، ތިޔަބައިމީހުން އެތަނަށް ވަންނާނެ، ވަންނާނެ. އާދެ، ކާފަރުންނާ މުޚާޠަބުކޮށް ﷲ ތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ކާފަރުން ނަރަކަޔަށް ދާން ޖެހޭނެކަން. އަދި އެބައިމީހުންނަށް، އެބައިމީހުން އަޅުކަންކޮށް އުޅުނު ބާޠިލު އިލާހުންތައް އެ ބުދުތަކެއް ކަމުގަ ވީނަމަވެސް، އެތަކެތިވެސް އެބައިމީހުންނާ އެކީގަ ނަރަކައިގަ ޖަމާ ކުރެވޭނެކަން. އެ ކާފަރުންނަކީ ހަމަ ޔަގީނުންވެސް ނަރަކަޔަށް ވަންނާނެ ބައެއް. އެބައިމީހުންގެ ދާއިމީ ޖަގަހަޔަކީ އެއީ ނަރަކަ. ހަމައެކީގަ ދެން ނަރަކަޔަށް ވަންނާނެ މީހުންގެ ތެރެއިން ހިމެނޭ އިންސިންނާ ޖިންނީންގެ ތެރެއިން ﷲ ތަޢާލާ އެއްކައުވަންތަ ކޮށް އުޅުނު މީހުން. އެހެން ނަމަވެސް، ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރި އެއްކަމަކު، އެބައިމީހުންނަށް ކުރެވިފައިވާ ފާފަތަކުގެ ޢަޛާބެއްގެ ގޮތުން އެބައިމީހުން ނަރަކަށް ވެއްދޭނެ ބައެއް އެބަވޭ. އެބައިމީހުންނަކީ ތައުޙީދުގެ އަހުލުވެރިން، ތައުޙީދު ޤާއިމް ކުރި. އެހެންނަމަވެސް، ކުރެވިފައިވާ ފާފަތަކުގެ ސަބަބުން އެބައިމީހުންނަށް ޙައްޤުވެގެންވާ ޢަޛާބު ނަރަކައިން ދެއްވުމަށްޓަކާ އެބައިމީހުން ނަރަކަޔަށް ވެއްދޭނީ. އެހެންނަމަވެސް، އެބައިމީހުންނަކީ އަބަދަށް ދާއިމަށް އެތަނުގަ ދެމިތިބޭނެ ބައެއް ނޫން. އެބައިމީހުންނަށް އެ ޙައްޤުވާ ޢަޛާބު ލިބުމަށްފަހުގަ އެބައިމީހުން ނަރަކައިން ނެރެވޭނެ. އެއީ އެބައިމީހުންނަކީ ތައުޙީދުގެ އަހުލުވެރިން ކަމަށް ވުމުން. އާދެ، އިމާމް ބުޚާރީ އަދި މުސްލިމް އެދެބޭކަލުންގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ދިގު ޙަދީޘް ބަސްފުޅެއްގަ، ޤިޔާމަތުގެ މައިދާނުގަ ކަންތައްތައް ވެގެންދާނެ ގޮތާ، އަދި މުއުމިނުންގެ ތެރެއިން، މުސްލިމުންގެ ތެރެއިން ނަރަކަޔަށް ދާން ޖެހޭ މީހުންނާ މެދު މުޢާމަލާތް ކުރެވޭނެ ގޮތް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވޭ. އެގެފާނު ވިދާޅުވަނީ، އަދި ޞަޙާބީން ސުވާލު ކުރައްވަނީ ﷲގެ ރަސޫލާ ކުރެން، يا رسول الله، އޭ ﷲގެ ރަސޫލާއޭ، هل نرى ربنا يوم القيامة؟ ތިމަންނަމެންނަށް، ތިމަންނަމެންގެ ވެރި ރައްބު ޤިޔާމަތްދުވަހުން ފެންނާނެ ހެއްޔޭ؟ އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އާދޭހޭ، އެ ފެންނާނެ. އެފަހު ޙަދީޘް ކުރައްވަނީ، يحشر الناس يوم القيامة، މީސްތަކުން ޤިޔާމަތްދުވަހު މަޙްޝަރު ކުރެއްވޭނެ. فيقول من كان يعبد شيئا فليتبع. އެފަހު ބުނެވޭނެ، އެމީހަކު އަޅުކަންކޮށް އުޅުނު އެއްޗެއްގެ ފަހަތުން އެމީހަކު ދާށޭ. فمنهم من يتبع الشمس، އޭގެ ތެރެއިން ވާނެ އިރަށް އަޅުކަން ކުރި މީހުން. އެމީހުން އިރަށް އަޅުކަންކޮށް އުޅުމުގެ ސަބަބުން އިރު ފަހަތުން އެބައިމީހުން ދާން ޖެހޭނެ. އަދި އެއަށްފަހު ނަރަކަޔަށް އެމީހުން ވަންނާނެ އިރުގެ ފަހަތުން ގޮސް. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، ومنهم من يتبع القمر، އަދި ހަނދަށް އަޅުކަންކޮށް އުޅުނު މީހުން ހަނދުގެ ފަހަތުން ދާނެ. ومنهم من يتبع الطواغيت، އަދި ޠާޣޫތުންނަށް ﷲ ފިޔަވާ އަޅުކަން ކުރެވުނު އެއްޗެއްސަށް އަޅުކަން ކުރު މީހުން އެއްޗެހީގެ ފަހަތުން، އެއީ ޝައިޠާނާ ކަމުގައި ވިޔަސް، ބުދުތަކެއް ކަމުގައި ވިޔަސް، އެއްޗެހީގެ ފަހަތުން ގޮސް ނަރަކަޔަށް ވެއްޓިގެން ދާނެ. އާދެ، އެއަށްފަހު ޤިޔާމަތުގެ މައިދާނުގަ ދެން ތިބޭނީ މި އުއްމަތުގެ މީހުން، މުއުމިނުން. އެމީހުންގެ ތެރޭގަ މުނާފިޤުން ވެސް ވާނެ. މުނާފިޤުން ވެސް ވާނެ. އެހިނދު ﷲ ތަޢާލާ ވަޑައިގަންނަވާނީ އެބައިމީހުންގެ އެ މަޤާމަށް. ވަޑައިގެން ސުވާލު ކުރައްވަނީ ކީއްވެގެންތޯއޭ އެބައިމީހުން އެ ތިބެނީ؟ އެބައިމީހުން ބުނާނެ އެބައިމީހުންގެ ވެރި ރައްބަށޭ. އެއަށްފަހު ދެން ކަންތައްތަކެއް ސުވާލުތަކެއް ކުރެވި، ދެން ﷲ ތަޢާލާ އެ އިލާހުގެ ކަށިމަތިފުޅު ފާޅު ކުރައްވާނެ. އެއަށްފަހު މީސްތަކުން ސަޖިދަޔަށް ތިރިވާނެ. މީސްތަކުން ސަޖިދަޔަށް ތިރިވާނެ. އާދެ، އެވަގުތު މުނާފިޤުންނަކަށް އަދި ދެއްކުމުގެ ގޮތުން ﷲއަށް އަޅުކަންކޮށް އުޅުނު ބަޔަކަށް އެ ސަޖިދައެއް ނުކުރެވޭނެ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، فيضرب الصراط بين ظهراني جهنم، ޞިރާޠު މަގު ނަރަކަމަތިން ދަމާލެވޭނެ. فأكون أول من يجوز من الرسل بأمتي، ތިމަންކަލޭގެފާނު ވާނީ އެބޭކަލެއްގެ އުއްމަތަކާއިގެން އެންމެ ފުރަތަމަ ޞިރާޠު މަގު ހުރަސްކުރާނެ ބޭކަލަކަށޭ. ولا يتكلم يومئذ أحد إلا الرسل، އަދި އެދުވަހު ރަސޫލު ބޭކަލުން މެނުވީ، މާނަޔަކީ، އެދުވަހުގެ ބިރުވެރިކަމުގެ ސަބަބުން ރަސޫލު ބޭކަލުން ނޫން އެހެން ބޭކަލަކަށް ވާހަކައެއް ނުދެއްކޭނެ ބިރުވެރިކަމުގެ ސަބަބުން. އެއަށްފަހު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، وكلام الرسل يومئذ، އެދުވަހު ރަސޫލު ބޭކަލުންގެ ބަސްފުޅަކަށް ވާނީ، اللهم سلم سلم، އޭ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، ތިމަން ސަލާމަތްކޮށްދެއްވާނދޭ. އެބޭކަލަކުވެސް އެބޭކަލެއްގެ އަމިއްލަ ނަފްސު ސަލާމަތްކޮށްދިނުމަށް އެދި އެދުވަހު އެވަގުތުގަ ދުޢާ ކުރައްވާނެ. އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ، وفي جهنم كلاليب مثل شوك السعدان، އަދި ޖަހަންނަމުގަ ނަރަކައިގަ ވާނެ ސަޢުދާނޭ ކިޔުނު ގަހުގެ ކަށިތަކެއްހެން ވާ ބުޅިތަކެއް ވާނެ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިޔަބައިމީހުންނަށް އެއީ ކޮން އެއްޗެއްކަން އެނގޭ ހެއްޔޭ؟ އެއީ ޢަރަބިންގެ ތެރޭގަ، ޢަރަބި ސަހަރާ ތެރޭގަ ހެދޭ ގަހެއްގަ އަޅާ ކަށިތަކެއް އެއީ. އެކަލޭގެފާނު ސިފަކޮށްދެއްވަނީ އެ ނަރަކައިގަ ވާނެ އެފަދަ ކަށިތަކެއް. މާނައަކީ ޞިރާޠު މަގުން މީސްތަކުން ހުރަސް ކުރާ އިރުގަ އެ ބުޅިތަކެއް އެވާ ކަށިތަކެއް އައިސް މީހުން ޖަހައިގަނެގެން ނަރަކައިގެ ތެރެއަށް ވައްދާލާނެ. ދެން އެބައިމީހުންގެ ތެރެއިން އެއްބަޔަކު ނަރަކަ ވެއްޓިގެންދާނެ، އަނެއްބަޔަކު ޞިރާޠު މަގު ހުރަސްކޮށްފަ ސުވަރުގެ ވަންނާނެ. އާދެ، އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، حتى إذا خلص المؤمنون من النار، މުއުމިނުތަކުން އެ ނަރަކައިން ސަލާމަތްވުމުން، އެ ޞިރާޠު މަގުން ސަލާމަތްވާ މުއުމިނުން އެ ސަލާމަތްވުމުން އެބައިމީހުން ސުވާލު ކުރާނެ. އެބައިމީހުންނާ އެކީގަ ދުނިޔެމަތީގަ ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތްދީ، ޙައްޖުވެ އުޅުނު މީހުންނާ ބެހޭގޮތުން، އެ މީހުންނަށް ސުވަރުގެ ވަދެވުނުތޯ އެބައިމީހުން ސުވާލު ކުރާނެ. ބަލާއިރު އެބައިމީހުންގެ ތެރެއިން ހުރިހާ މީހުންނަކަށް ސުވަރުގެ ނުވަދެވޭނެ. ދެން އެބައިމީހުން ޝަފާޢަތްތެރިވާނެ، ﷲގެ ޙަޟްރަތުގަ ޝަފާޢަތްތެރިވާނެ. އެބައިމީހުންނާ އެކީގަ ދުނިޔެމަތީގަ ނަމާދުކޮށް، ރޯދަ ހިފާ، ޙައްޖުވެ އުޅުނު މީހުންނަށް ސުވަރުގެ ވެއްދުމަށް އެދި އެބައިމީހުން ދުޢާ ކުރާނެ، ﷲގެ ޙަޟްރަތުގަ ޝަފާޢަތްތެރިވާނެ. އެބައިމީހުން ދަންނަވާނެ ކަމަށް އެންނަނީ، يقولون ربنا كانوا يصومون معنا ويصلون ويحجون. އެބައިމީހުން ދަންނަވާނެ، އަޅަމެންގެ ވެރި ރައްބޭ، އެބައިމީހުން އަހަރުމެންނާ އެކީގަ ނަމާދުކޮށް، ރޯދަ ހިފާ، ޙައްޖުވެ އުޅުނޭ. ﷲ ވަޙީ ކުރައްވާނެ، فيقال لهم أخرجوا من عرفتم. ﷲ ވަޙީ ކުރައްވާނެ، ތިޔަބައިމީހުން ދަންނަ އެންމެން ނެރޭށޭ ނަރަކައަށް. ތިޔަބައިމީހުން ދަންނަ އެންމެން ނަރަކައަށް ނެރޭށޭ. އެއަށްފަހު ޙަދީޘްގަ މި އަންނަނީ، فتحرم صورهم على النار. އެބައިމީހުންގެ ސޫރަ ޙަރާމް ކުރެވިގެން އެވަނީ، އެބައިމީހުންގެ ބައްޓަން އެ ސޫރަ ޙަރާމް ކުރެވިގެން ވަނީ ނަރަކައިގެ މައްޗަށް. فيخرجون خلقا كثيرا، އެބައިމީހުން ނެރޭނެ ބައިވަރު މީހުންތަކެއް. قد أخذت النار إلى نصف ساقيه، އެބައިމީހުންގެ ތެރެއިން ބައެއް މީހުންގެ ކަށިމަތީގެ ދެމެދާ ހަމަޔަށް ނަރަކައިގެ އަލިފާން ހިފާފަ ހުންނާނެ. އަނެއްބަޔަކު ކަކުލާ ހަމަޔަށް އަލިފާން ހިފާފަ ހުންނާނެ. މި މީސްތަކުން އެބައިމީހުން ނެރޭނެ. ثم يقولون ربنا، އެއަށްފަހު އެބައިމީހުން ދަންނަވާނެ، އަހަރުމެންގެ ވެރި ރައްބޭ، ما بقي فيها أحد ممن أمرتنا به، އިބަ އިލާހު އަމުރު ކުރެއްވި އެންމެހާ މީހުން އަހަރުމެން ނެރެފީމޭ. އަހަރުމެން ދަންނަ އެންމެހާ މީހުން، އިބަ އިލާހު އިޒްނަ ދެއްވި އެންމެހާ މީހުން އެ ނަރަކައިން ނެރެފީމޭ. އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރައްވާނެ، ارجعوا، ތިޔަބައިމީހުން އެނބުރި ދާށޭ، فمن وجدتم في قلبه مثقال دينار من خير، އެމީހެއްގެ ހިތުގަ ދީނާރެއްގެ މިންވަރަށް ހެޔޮކަމެއްވާ މީހުން ނެރޭށޭ. މި ދީނާރެއްގެ މިންވަރަށް ހެޔޮކަން އީމާންކަން ވާ މީހުން ނެރޭށޭ. ދެން މިބައިމީހުން ގޮސް އެބައިމީހުން ވެސް ނެރޭނެ. އެއަށްފަހު ﷲ ތަޢާލާ އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، އެނބުރި ދާށޭ، فمن وجدتم في قلبه مثقال نصف دينار، ދީނާރެއްގެ ދެބައިކޮށްފަ އެއްބައި މިންވަރަށް ހެޔޮކަން އީމާންކަން ވާ މީހުން ތިޔަބައިމީހުން ނަރަކައިން ނެރޭށޭ. އަނެއްކާވެސް އެބައިމީހުން ބައިވަރު މީސްތަކުން ނެރޭނެ. އެއަށްފަހު ﷲ ތަޢާލާ އަނެއްކާވެސް ވަޙީ ކުރައްވަނީ، ارجعوا، އެނބުރި ދާށޭ، فمن وجدتم في قلبه مثقال ذرة، ޛައްރެއްގެ މިންވަރުވެސް ހެޔޮކަމެއްވާ މީހުން، އެމީހުން ވެސް ނަރަކައިން ނެރޭށޭ. އެހިނދު އެބައިމީހުން ބައިވަރު މީސްތަކުން ނަރަކައިން ނެރޭނެ. ދެން އެއަށްފަހު ޙަދީޘްގަ މި އަންނަނީ، فيقول الله عز وجل، ﷲ ވަޙީ ކުރައްވާނެ، شفعت الملائكة، މަލާއިކަތް ބޭކަލުން ޝަފާޢަތްތެރިވެއްޖެ، وشفع النبيون، ނަބީ ބޭކަލުން ޝަފާޢަތްތެރިވެއްޖެ، وشفع المؤمنون، އަދި މުއުމިނުން ވެސް ޝަފާޢަތްތެރިވެއްޖެ، ولم يبق إلا أرحم الراحمين، ބާކީ ހުރީ ރަޙްމާންވަންތަ، އެންމެ ރަޙުމްވަންތަ، އޯގާވަންތަ އިލާހޭ. فيقبض قبضة من النار، އެހިނދު ﷲ ތަޢާލާ ނަރަކައިން ހިއްޕަވާނެ ބަޔަކު، فيخرج منها قوما لم يعملوا خيرا قط. އެހިނދު ނަރަކައިން ނެރުއްވާނެ އީމާންކަން ނޫން އެހެން ހެޔޮކަމެއް. މާނައަކީ އީމާންކަމުގެ ކަލިމަ، ތައުޙީދުގެ ކަލިމަ ފިޔަވާ އެ ނޫން އެހެން ހެޔޮކަމެއް ނުކުރާ ބަޔަކު ﷲ ތަޢާލާ ނެރުއްވާނެ. ފަހަރެއްގަ ވެދާނެ، އެބައިމީހުންނަށް ހެޔޮ ޢަމަލު ކުރުމުގެ ފުރުޞަތު ނުލިބުނީ ކަމަށް، ނުވަތަ އެބައިމީހުންނަކީ އިސްތިސްނާވެގެންވާ ބައެއްކަމުގަ. އެއަށްފަހު قد عادوا حمما، އެބައިމީހުންނަށް ވެފައިވާ ގޮތް ސިފަކޮށްދެއްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެބައިމީހުން ވެފަވަނީ ދެއްޔެއް ވެފަވާ ބައެކޭ. فيلقيهم في نهر في أفواه الجنة، އަދި އެބައިމީހުން އުކާލެވޭނެ ސުވަރުގޭގެ ރަށްބޭރުގައިވާ ކޯރަކަށް، يقال له نهر الحياة، އެ ކޯރަށް ކިޔެނީ ނަހްރުލް ޙަޔާތް، ދިރުމުގެ ކޯރެއް. އެ ކޯރަށް އެބައިމީހުން އުކާލެވޭނެ. އެހެން އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، فيخرجون كما تخرج الحبة من حميل السيل. ސައިލު ދެމޭ ތަނެއްގެ އެއްފަރާތުގަ އޮންނަ އޮށެއް ފަޅައިގެން، އެއިން ގަސް ފަޅައިގެން ނުކުންނަ ފަދައިން، އެ ފެނުގެ ސަބަބުން އެބައިމީހުން ތެދުވެގެން ހެދިގެން އަންނާނެ، ދިރިގެން އަންނާނެ. އާދެ، މީ މުއުމިނުންގެ ތެރެއިން ނަރަކަޔަށް ދާން ޖެހުނު މީހުންނާ މެދު ކަންތައްތައް ކުރެވޭނެ ގޮތް. ނަރަކަޔަށް ދާން ޖެހޭ މީހުންނާ މެދު ކަންތައްތައް ކުރެވޭނެ ގޮތް. އެހެންވީމަ ލޯބިވެތި އަޚުން ބައްލަވާ، ހެޔޮލަފާ ޞާލިޙު މުއުމިނުންނާއެކީގަ ދުނިޔޭގަ އުޅުމުން އެބައިމީހުން ޝަފާޢަތް އެދުވަހު އެ ލިބިގެންދަނީ. ދުނިޔެމަތީގަވާ ގުޅުންތަކަކީ އެދުވަހު އޮންނާނެ ގުޅުންތަކެއް ނޫން. މުއުމިނުންގެ މެދުގަ ﷲ އަށްޓަކާ އެއްބަޔަކު އަނެއްބަޔަކަށް އެ އޮންނަ ގުޅުން ފިޔަވާ އެންމެހާ ގުޅުންތައް އެދުވަހު ނެތިގެންދާނެ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، الأخلاء يومئذ بعضهم لبعض، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين. އެދުވަހުން، ޤިޔާމަތް ދުވަހުން އެކުވެރިން ވާނީ ދުޝްމަނުން ކަމުގައި ތަޤްވާވެރި މީހުން މެނުވީ. އެހެންވީމަ އެދުވަހު އެކުވެރިން މުއުމިނުން އެބައިމީހުންނާއެކީގަ ދުނިޔެމަތީގަ އުޅުނު މީހުންނަށް ޝަފާޢަތްތެރިވާނެ. އެހެންވީމަ ހެޔޮލަފާ ޞާލިޙު އަޅުންނާއެކީގަ އުޅުމުން އެދުވަހު އެމީހުންގެ ޝަފާޢަތް އެދުވަހު ލިބިގެންދާނެ. އަދި އެހެން ރިވާޔަތެއްގައި އައިސްފައިވާ ގޮތުން، ﷲ ތަޢާލާ އަޅުތަކުންގެ މެދުގަ ޙިސާބު ބެއްލެވުމަށްފަހު، އެ އިލާހު އިރާދަ ކުރައްވަނީ އެ އިލާހުގެ ރަޙްމަތުން ނަރަކައިން ބަޔަކު މުއްތިކުރުމަށް. އެހިނދު އެ އިލާހު އަމުރު ކުރައްވަނީ މަލާއިކަތުންނަށް އެމީހުން ނެރުމަށް. މަލާއިކަތުންނަށް އެބައިމީހުން ވަކިކުރަން އެނގޭނެ ސިފަޔަކީ، ދުނިޔެމަތީގަ ﷲ އަށް ކޮށްއުޅުނު ނަމާދުގަ ސަޖިދައިގެ އަސަރު ހުންނަ ހިސާބު. ސަޖިދައިގެ އަސަރު އެ ނަރަކައިގަ އަންދައެއް ނުލެވޭނެ. ﷲ ތަޢާލާ ވަނީ އެ ނަރަކަޔަށް ސަޖިދަ ކުރާ މީހުން ސަޖިދަ ޖެހޭ ހިސާބުގެ އެ އަސަރު އަންދާލުން ޙަރާމް ކުރައްވާފަ. ޙަދީޘްގައި މި އަންނަނީ، أمر الملائكة أن يخرجوا من النار من كان لا يشرك بالله شيئا. ﷲ އެގޮތަށް އިރާދަ ކުރައްވާ ހިނދުގަ މަލާއިކަތުންނަށް މި އަމުރު ކުރައްވަނީ، އެ އިލާހަށް ޝިރުކު ނުކުރާ މީހުން ނަރަކައިން ނެރުމަށް. ممن أراد الله أن يرحمه، ﷲ އިރާދަ ކުރައްވާ ބައެއް ރަޙުމް ކުރުމަށް، އޯގާތެރިވުމަށް، ރަޙުމަތް ލެއްވުމަށް އެ އިލާހު އިރާދަ ކުރައްވާ މީހުންގެ ތެރެއިން އެ އިލާހު އިރާދަ ކުރައްވާ ބައެއް ނެރުމަށް މަލާއިކަތުންނަށް އަމުރު ކުރައްވަނީ. އެއީ لا إله إلا الله ކިޔާ އުޅުނު މީހުންގެ ތެރެއިން. فيعرفونهم في النار بأثر السجود، މަލާއިކަތް ބޭކަލުންނަށް އެބައިމީހުން ވަކިކުރަން އެނގޭނީ ސަޖިދައިގެ އަސަރުން، ސަޖިދަ ޖަހާ ގުނަވަނުގެ އެ އަސަރުން އެނގޭނެ. تأكل النار ابن آدم إلا أثر السجود، އާދަމްގެ ދަރިޔާގެ އެންމެހާ ތަނެއް ނަރަކަ އަންދާލާނެ އެ ސަޖިދަ ޖެހޭ ހިސާބު މެނުވީ. حرم الله على النار أن تأكل أثر السجود. ﷲ ވަނީ ނަރަކައިގެ މައްޗަށް ޙަރާމް ކުރައްވާފައި، އެ ސަޖިދަ ޖެހޭ ހިސާބު ނަރަކައިން އަންދާލުން. فيخرجون من النار قد امتحشوا. އެބޭކަލުން ނެރުއްވާނެ އެބައިމީހުން ނަރަކައިން ދެއްޔެއްވެފައި ވަނިކޮށް. فيصب عليهم ماء الحياة. އަދި އެމީހުންގެ މައްޗަށް އޮއްސާލެވޭނެ ދިރިހުރުމުގެ ފެން. فينبتون تحته كما تنبت الحبة من حميل السيل. ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން ސައިލު ދެމޭ ތަނެއްގެ އެއްފަރާތުގަ އޮންނަ އޮށެއް، އެއިން ގަސް ފަޅައިގެން ނުކުމެގެން އަންނަ ފަދައިން އެބައިމީހުން ނުކުމެގެން އަންނާނެ. އެހެންވެ ލޯބިވެތި އަޚުން، މި ޙަދީޘް ބަސްފުޅުން ވެސް މިއެނގެނީ، ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ވެސް، ތައުޙީދުގެ އަހުލުވެރިންގެ ތެރެއިން ވެސް ބަޔަކު ނަރަކައަށް ވެއްދޭނެކަން. އެހެންނަމަވެސް، އެބައިމީހުން ނަރަކައިގެ ވެސް އެ ސަޖިދަކޮށް އުޅުނީތީވެ، ނަމާދުކޮށް އުޅުނީތީވެ، އެ ޝަރަފަށްޓަކާ ނަރަކައިން ﷲ ތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ، އެ ސަޖިދައިގެ ގުނަވަންތައް އަންދާލުމަށް ﷲ ތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ. އެހެން ކަމަށްވެއްޖާ ލޯބިވެތި އަޚުންނޭ، ތަޞައްވަރު ކޮށްލައްވާ، ނަމާދު ނުކޮށް އުޅުނު މީހުންނަށް، ނަމާދު ނުކޮށް އުޅުނު މީހުންނަށް އެ ނަރަކައިގަ ދެއްވޭނެ ޢަޛާބު ނިކަން ތަޞައްވަރު ކޮށްލައްވާ. މިދެކެނީ ނަމާދުކޮށް ތައުޙީދުގެ ކަލިމަ ކިޔާ އުޅުނު، ﷲގެ އެއްކައުވަންތަކަމަށް ހެކިވެ އުޅުނު މީހުންނަށް، އެބައިމީހުންގެ ފާފަތަކުގެ ސަބަބުން ނަރަކަޔަށް ދާންޖެހުނު މީހުންގެ ވާހަކަ. އެހެންވެއްޖެ ނަމާދު ނުކޮށް، ހިތަށް އެރި ގޮތަކަށް ދުނިޔެމަތީގަ ތިމަންނަގެ އެއްވެސް މަޤްޞަދެއް ނެތި އުޅޭ މީހުންގެ ޙާލަތަކީ ކޮބައިތޯ އެ ނަރަކައިގަ؟ އާދެ، އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، ޖަމާޢަތް ޖަމާޢަތަށް އެބައިމީހުން ދެއްޔެއްވުމަށްފަހުގަ، ﷲ ތަޢާލާ ޖަމާޢަތް ޖަމާޢަތަށް އެބައިމީހުން ނަރަކައިން ނެރުއްވާނެކަން، އެބައިމީހުން ނަރަކައިން ނެރުއްވާނެކަން. އާދެ، މި ޙަދީޘް ބަސްފުޅުގަ މި އަންނަނީ، أما أهل النار، ނަރަކަވަންތަވެރިން ދެންނެވި، الذي هم أهلها، އޭގެ އަހުލުވެރިން، فإنهم لا يموتون فيها ولا يحيون، އެތަނުގަ އެބައިމީހުން މަރެއްވެސް ނުވާނެ، އަދި ނުވެސް ދިރޭނެ. މަރެއް ނުވާނެ، އިތުރު މަރެއް ނުވާނެ. ޙަދީޘްގަ އަންނަނީ، އެބައިމީހުންގެ ފާފަތަކުގެ ސަބަބުން އެބައިމީހުން ނަރަކަޔަށް ލެވުނު މީހުން، މުއުމިނުންގެ ވާހަކަ، އެބައިމީހުން ﷲ ތަޢާލާ ދެއްޔަށް މި ބަދަލު ކުރަވަނީ. އަނދައިގެން ގޮސް ދެއްޔަށް މި ވަނީ. އެ ސިފަކޮށްފަ މި އަންނަނީ ފާޑެއްގެ މަރެއްގެ ގޮތުގަ. ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެބައިމީހުންނަށް ރަޙްމަތެއްގެ ގޮތުގަ. އެ ޙާލަތަށް ދިޔުމުން އެބައިމީހުންނަށް ދެން އަސަރެއް ނުކުރާނެ. ތަދުވުމުގެ ޙިއްސު އެބައިމީހުންނަށް ނުހުންނާނެ ކަމަށް. އެހެންވީމަ މުއުމިނުންގެ ތެރެއިން ބައެއްގެ ވާހަކަ މީ. އެބައިމީހުންނަށް މި އަންނަނީ އެ ދެއްޔަށް ވުމަށްފަހު ދެން އެބައިމީހުންނަށް އޭގެ ޢަޛާބުގެ އަސަރު ނުކުރާނެ ކަމަށް. އެގޮތުގަ ތިއްބަވަނިކޮށް، އެގޮތުގަ އެބައިމީހުން ތިބަނިކޮށް، ޝަފާޢަތްތެރިވާ ޝަފާޢަތްތެރިންގެ ޝަފާޢަތް މި ލިބެނީ. ޝަފާޢަތްތެރިވާ ޝަފާޢަތްތެރިންގެ ޝަފާޢަތަށް ފަހުގަ އެބައިމީހުން މި ގެނެވެނީ ޖަމާޢަތް ޖަމާޢަތަށް. فجيء بهم ذبائل ذبائل فبثوا على أنهار الجنة. ދެން ސުވަރުގޭގެ ކޯރުތަކުގެ ތެރެއިން އެބައިމީހުން އުކާލެވެނީ. ثم قيل يا أهل الجنة، އެއަށްފަހު މި ބުނެވެނީ އޭ ސުވަރުގޭގެ އަހުލުވެރިންނޭ، أفيضوا عليهم، އެބައިމީހުންގެ މައްޗަށް ފެން އަޅާށޭ. ދެން އެބައިމީހުން ދިރިގެން މި އަންނަނީ. އެހެންވީމަ ލޯބިވެތި އަޚުން ބައްލަވާ، ސުވަރުގޭގަ، ސުވަރުގެން އެބައިމީހުން ވަނެއްކަމަކު، އެބައިމީހުން ނަރަކައިގަ ރަހަ، އެ ޢަޛާބު ދެކެން ޖެހުނު، އެބައިމީހުން ކޮށް އުޅުނު ނުބައި ޢަމަލުތަކުގެ ޢަޛާބެއްގެ ގޮތުން، އޭގެ ޢުޤޫބާތެއްގެ ގޮތުން، އޭގެ ބަދަލެއްގެ ގޮތުން އެބައިމީހުން ނަރަކަޔަށް ވަންނަން ޖެހުނު. ހަމައެގޮތަށް ކީރިތި ޤުރްއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް އެނގެނީ، ނަރަކައިގަ ޢަޛާބު ދެއްވެވޭ މީހުންނަށްވެސް، މުއުމިނުންގެ ތެރެއިންވެސް އެ ތަފާތު ޢަޛާބުތަކެއްކަމަށް ލިބޭނީ. މާނައަކީ، ނަރަކައަށް ޙައްޤުވި، ނަރަކައަށް ދާން ޙައްޤުވި މުއުމިނުންނަށް އެއްވަރަކަށް ޢަޛާބެއް ނުދެއްވޭނެ. އެބައިމީހުންގެ ފާފަތަކުގެ، އެބައިމީހުންގެ ފާފަ ކޮށްފައިވާ މިންވަރަށް އެބައިމީހުންނަށް ޙައްޤުވާ ޢަޛާބު ދެއްވޭނެ. ހަމައެގޮތަށް ކާފަރުންގެ ތެރެއިން ވެސް ބޮޑެތި ޢަޛާބު ދެއްވޭ މީހުން ތިބޭނެކަން ކީރިތި ޤުރްއާނުގެ ނައްޞުން އެބަ އެނގޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، منهم من تأخذه النار إلى كعبيه. ނަރަކަވަންތަވެރިންގެ ތެރެއިން ބައެއް މީހުން، އެބައިމީހުންގެ ތަމިކައްޓާ ހަމަޔަށް ނަރަކައިގެ އަލިފާން ހިފާފައިވާ މީހުން ތިބޭނެ. ومنهم من تأخذه النار إلى ركبتيه. އެބައިމީހުންގެ ދެކަކުލާ ހަމަޔަށްވެސް އަލިފާން ހިފާފައިވާ ބަޔަކު ތިބޭނެ. ومنهم من تأخذه النار إلى حجزته. އެބައިމީހުންގެ އުނަގަނޑާ ހަމަޔަށްވެސް އަލިފާން ހިފާފާ ބަޔަކު ތިބޭނެ. ومنهم من تأخذه النار إلى ترقوته. އެބައިމީހުން ކަރާ ހަމަޔަށްވެސް އަލިފާން ހިފާފާ ތިބޭ ބަޔަކު ތިބޭނެ. އެމެ އެންމެނަށް އެއްވަރަކަށް ނޫން ޢަޛާބު ދެއްވެނީ. ކޮންމެ މީހަކަށްވެސް އެމީހަކަށް ޙައްޤުވާ ޢަޛާބު މި ދެއްވެނީ. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އެނގޭ، ނަރަކައިގަ އެންމެ ކުޑަ ޢަޛާބު ދެއްވޭ މީހާޔަށް ދެއްވޭ ޢަޛާބު އެކަލޭގެފާނު ވަނީ ސިފަކޮށްދެއްވާފަ. އިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ މި އަންނަނީ، إن أدنى أهل النار عذابا، ނަރަކަވަންތަވެރިންގެ ތެރެއިން އެންމެ ކުޑަ ޢަޛާބެއް ދެއްވޭނީ، ކުޑަ ޢަޛާބެއް ދެއްވޭނީ، ދެއްވޭ މީހާގެ ޙާލަތަކީ، ينتعل بنعلين من نار، އޭނަ އަލިފާނުންވާ ދެ ފައިވާން، އަލިފާނުންވާ ފައިވާނަކަށް އޭނަ އެރުވޭނެ، يغلي دماغه من حرارة نعليه، އެ ފައިވާނުގެ ހޫނުކަމުން އޭނަގެ ސިކުނޑި ކެކިގެން ދާނެ ކަމަށް. އަޅުގަނޑަށް ތަޞައްވުރުވެސް ނުކުރެވޭހާ ހޫނުގަދަ ކަމެއް. އެ އަލިފާނުގެ ސަބަބުން، އެ ނަރަކައިގަ އެވާ ފައިވާނުގެ އަލިފާނުގެ ސަބަބުން އޭނަގެ ސިކުނޑި ކެކިގެން ދާނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ. އަދި ޙަދީޘްތަކުން ހަމަ އެގޮތަށް އެނގޭ ގޮތުގަ، ނަރަކައިގަ އެންމެ ކުޑަ ޢަޛާބު ދެއްވޭ މީހުންގެ ތެރެއިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބޮޑުބޭބެފުޅު އަބޫ ޠާލިބް ހިމެނޭ. އަބޫ ޠާލިބް ހިމެނޭ. އަދި އެނގިލައްވާނެ އަބޫ ޠާލިބަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާގަ ޤުރައިޝުންގެ ކިބައިން ސަލާމަތްކޮށް ޙިމާޔަތްކުރެއްވި އެކަލޭގެފާނުގެ ބޮޑުބޭބެފުޅު. އާދެ، ޝިޢުބު އަބީ ޠާލިބުގަ ވެސް 3 އަހަރު ދުވަސް ވަންދެން ބަންދުވެގެން ތިބެން ޖެހުނު ވާދީއެއްގެ ތެރޭގަ މައްކާގެ އެންމެހާ މީސްތަކުން އެމީހުންނާ ގުޅުން ކަނޑާލާފާ ގޮތުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙިމާޔަތުގަ އެކަލޭގެފާނު ހުންނެވި. ޤުރައިޝުން އެކި ހުށަހެޅުންތައް ހުށަހެޅި. މުދަލާ، ފައިސާޔާ، ދަރިންނާ، އެގޮތަށް އެބައިމީހުން ހުށަހެޅުންތައް ހުށަހެޅި. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙިމާޔަތުގަ އަބޫ ޠާލިބް އެންމެ ފަހު ދުވަހާ ހަމަޔަށްވެސް ދެމިހުރި. އޭގެ ސަބަބުން އަދި އަބޫ ޠާލިބް މަރުވެގެން ދިޔައީ ކާފަރެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އޭގެ ސަބަބުން އެކަލޭގެފާނު އިސްލާމް ދީނަށް ޓަކާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިފާޢުގަ ވެވި ޤުރްބާނީއަށްޓަކާ އެކަލޭގެފާނަށް ނަރަކައިގަ އެންމެ ކުޑަ ޢަޛާބު ދެއްވޭ މީހުންގެ ތެރެއިން ހިމެނެނީ. އެހެންނަމަވެސް އެކަލޭގެފާނުވެސް ދުވަހަކުވެސް ނަރަކައިން ސަލާމަތެއް ނުވާނެ. އެންމެ ފަހު ވަގުތުވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެން ވިދާޅުވި لا إله إلا الله ގެ ކަލިމަ ކިޔުމަށް. އެހެންނަމަވެސް އެކަލޭގެފާނު އެ ކަލިމައެއް ނުކިޔާ، ކާފަރުކަންމަތީ މަރުވެގެން ދިޔަ. އޭގެ ސަބަބުން ދާއިމަން އަބަދަން އެ ޢަޛާބުގަ ނަރަކައިގަ ހުންނާނެ. އެހެންނަމަވެސް ނަރަކައިގެ އެންމެ ކުޑަ ޢަޛާބު ދެއްވޭ މީހުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لعله تنفعه شفاعتي يوم القيامة. ޤިޔާމަތްދުވަހުން ތިމަންކަލޭގެފާނުގެ ޝަފާޢަތް ލިބޭނެ ކަމަށް ތިމަންކަލޭގެފާނު އުއްމީދު ކުރައްވަމޭ އަބޫ ޠާލިބަށް. فيجعل في ضحضاح من نار يبلغ كعبيه. ނަރަކައިގެ ފުންނޫން ހިސާބެއްގަ އެކަލޭގެފާނުގެ ދެ ތަނބިކަށި ނަރަކައިގެ އަލިފާނުގެ ތެރެއަށް ލައްވާފަ ބެހެއްޓޭނީ. يغلي منه دماغه. އޭގެ ސަބަބުން އެކަލޭގެފާނުގެ ސިކުނޑި ކެކިގެންދާނެ. އެ ޢަޛާބުގެ ތެރޭގަ އަބަދަށް ދާއިމަށް ހުންނާނެ. ލޮބުވެތި އަޚުން، ހަމައެގޮތަށް ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެނގޭ ގޮތުގަ ނަރަކައިގެ ކާފަރުންގެ ތެރެއިން ވެސް އެކި މީހުންނަށް އެކި ވަރުގެ ޢަޛާބު ދެއްވޭނެ. އޭގެ ތެރެއިން އެންމެ ބޮޑު ޢަޛާބެއް ދެއްވޭނެ ބަޔަކީ މުނާފިޤުން. މުނާފިޤުން. ހިތުން ކާފަރުކަން ފޮރުވައިގެން، އީމާންކަމަށް ހެދިގެން ބޭރުން ދައްކައިގެން ތިބޭ މީހުން. އެމީހުން ދައްކާނީ އެމީހުންނަކީ މުއުމިނުން ގޮތުގަ، މުސްލިމުންގެ ގޮތުގަ. އެހެންނަމަވެސް، އެބައިމީހުންނަކީ އިސްލާމް ދީނަށް ޙަސަދަވެރި، ހިތުގެ ތެރެއިން އެ ކާފަރުކަން ފޮރުވައިގެން ތިބި މީހުން. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، إن المنافقين في الدرك الأسفل من النار. މުނާފިޤުން ވާނީ، ހަމަކަށަވަރު މުނާފިޤުން ވާނީ ނަރަކައިގެ އެންމެ ދަށު ބައިގެ. ولن تجد لهم نصيرا. އަދި އެބައިމީހުންނަކަށް ނަޞްރުވެރިވާނެ އެއްވެސް ފަރާތެއް ނުވާނެ. އެމަ ނަރަކައިގެ އެންމެ ދަށު ބަޔަކީ ނަރަކައިގެ އެންމެ ޢަޛާބު ގަދަފަދަޔަށް ދެއްވޭ ތަން. ހަމައެގޮތަށް ކާފަރު މީހުންގެ ތެރޭގަވެސް ފިރްޢައުނާ އޭނަޔަށް ތަބާވީ މީހުންނަށް އެ ނަރަކައިގަ އެންމެ ބޮޑު ޢަޛާބެއް ދެއްވޭނެކަން މާތް ނަބިއްޔާ ނުވަތަ ކީރިތި ޤުރްއާނުގެ ނައްޞުން ސާބިތުވެގެން އައިސްފަވޭ. ﷲ ވަޙީ ކުރައްވަނީ، ފިރްޢައުނުގެ މީހުންނަށް ދެއްވި ޢަޛާބު ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، النار يعرضون عليها غدوا وعشيا. ކަށްވަޅުގަ އެބައިމީހުންނަށް ހެނދުނާ ހަވީރު ނަރަކައިގެ އަލިފާނަށް އެބައިމީހުން ހުށަހެޅެންވޭ. ويوم تقوم الساعة، ޤިޔާމަތްވުމުން، أدخلوا آل فرعون أشد العذاب. ﷲ މަލާއިކަތުންނަށް އަމުރު ކުރައްވަނީ އެންމެ ވޭންދެނެވި، އެންމެ ޢަޛާބު ގަދަ ތަނަށް އެބައިމީހުން ލުމަށް. އެބައިމީހުން ބޮޑާވެ ދުނިޔެމަތީގަ އުޅުނު ގޮތުގެ ސަބަބުން އެބައިމީހުން މިވެއްދެނީ ނަރަކައިގަ އެންމެ ޢަޛާބު ގަދަ ތަނަށް އެބައިމީހުން މިވެއްދެނީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަމާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ދުނިޔޭގަ އެންމެ ނިޢުމަތުގަ، އެންމެ ނިޢުމަތުގަ އަރާމުގަ އުޅޭ މީހެއް ސިފަކޮށްދެއްވާފަވަނީ. އެމީހަކު ނަރަކަޔަށް ލުމުން ވާނެ ގޮތް ސިފަކޮށްދެއްވާފަވަނީ. އޭނައަކީ ދުނިޔެމަތީގަ މުދަލާ، ފައިސާޔާ، އަރާމާ، ޖާހުގަ އެ އެންމެ ނިޢުމަތުގަ އުޅުނު މީހާ. އެހެންނަމަވެސް، ޤިޔާމަތްދުވަހު ނަރަކަޔަށް ވައްދާލެވެނީ. ނަރަކަޔަށް މި ގަންބާލެވެނީ އެންމެ ފަހަރަކު. ޙަދީޘް ކުރައްވަނީ، يؤتى بأنعم أهل الدنيا من أهل النار. ގެނެވޭނެ ނަރަކަވަންތަވެރިންގެ ތެރެއިން ދުނިޔެމަތީގަ އެންމެ ނިޢުމަތުގަ އަރާމުގަ އުޅުނު މީހަކު. فيصبغ في النار صبغة. އެއަށްފަހު ނަރަކަޔަށް ގަންބާލެވެނީ އޭނަ. އެންމެ ފަހަރު ގަންބާލުމަށްފަހު މި ނެގެނީ. ثم يقال، އެއަށްފަހު ބުނެވޭނެ، ސުވާލު މި ކުރެވެނީ، يا ابن آدم، އޭ އާދަމްގެ ދަރިޔާއޭ، هل رأيت خيرا قط؟ ތިބާ ދުނިޔެމަތީގަ އެއްވެސް ހެޔޮކަމެއް ދެކުނިން ހެއްޔޭ؟ އިޙްސާސް ކުރިން ހެއްޔޭ؟ هل مر بك نعيم قط؟ ތިބާޔަށް އެއްވެސް ނިޢުމަތެއް ލިބުނު ހެއްޔޭ ދުނިޔެމަތީގަ؟ އެހިނދު އޭނަގެ ޖަވާބަކަށް ވަނީ، فيقول لا والله. އޭނަ ބުނޭ، ﷲ ގަންދީ ބުނަމޭ، ތިމަންނަ ދުނިޔެމަތީގަ އެއްވެސް ނިޢުމަތެއް ނުލިބޭ. ހަމައެކަނި އެންމެ ފަހަރަކު ނަރަކަޔަށް ގަންބާލުމަށްފަހު އޭނަ ނެގުމުން، އޭނަ ދުނިޔެމަތީގަ އެއްވެސް ނިޢުމަތެއް ލިބިފަ ނުވާ ފަދަ، އެފަދަ ޢަޛާބެކޭ މި ދެއްވެނީ ނަރަކައިގަ ލޮބުވެތި އަޚުންނޭ. މި ނަރަކައިން އަޅުގަނޑުމެން ސަމާލުވާންވީ. އެ ނަރަކައިން ސަލާމަތްވެއްޖެ މީހާ، އޭނައަކީ ކާމިޔާބު ވެއްޖެ މީހަކީ. އަޅުގަނޑުމެން ﷲ އަށް ދުޢާ ކުރަންވީ، މި ރަމަޟާން މަހުގަ، މި ރަމަޟާން މަހުގެ ރޭތަކުގަ ނަރަކައިން މުއްތި ކުރައްވާ މީހުންގެ ތެރެއިން އަޅުގަނޑުމެން ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.